আহমদ আনফর সাবরে আমি অনুরোধ করমু, তান তকরির রাখার লাগি, বয়ান রাখার লাগি। আর বয়ান রাখার পরে একটা কথা আপনারারে জিজ্ঞাসা করি, আমরার প্রধান অতিথি নেপালর এমপি কইতে মনে করছইন, করতা পারইন, এমপি তো ঠিক আছে, ইটা বড় মন্ত্রী লাখান, কিন্তু তাইন আলিমে দ্বীন মৌলানা খালিদ সিদ্দিকী সাব, এক মাদ্রাসার মুহতামিম, নেপাল জমিয়তের সভাপতি, তান বয়ান বাদে অইবো। আপনারা, আমরা মৌলানা আনফর সাব যাইতে সময় যে উঠা উঠি নড়াচড়া করমু নি, ইটা অইলে বেয়াদবি অইবো, করতাম না তো। এখন আমি জনাব মুশতাক আনফর সাহেবর খিদমতো আরজ করি বয়ান রাখার লাগি। জি। না।